Morning children, యూనిట్ ఫిఫ్త్ ద హ్యామ్ రేడియో. ఓకే, మనకి ఈ డిజాస్టర్స్ అంటే ప్రకృతి వైపరీత్యాలు, న్యాచురల్ కాలమిటీస్, ఎర్త్క్వేక్స్ ఆర్ హెవీ రెయిన్ఫాల్, ఓకే, వాట్ ఎవర్ సునామీ, ఇవన్నీ కూడా ఏంటంటే ఈ డిజాస్టర్స్ కింద వస్తాయి. అయితే దీంట్లోని ఈ డిజాస్టర్స్ వచ్చినప్పుడు మనం ఏ విధంగా వాటిని మనం ఫైండ్ అవుట్ చేయాలి అంటే ఎర్త్క్వేక్స్ కావచ్చు, హెవీ రెయిన్ఫాలే కావచ్చు, ఇంకా సునామీ కావచ్చు, వచ్చినప్పుడు ఏంటంటే వాటిని ఐడెంటిఫై చేసే దానిలో భాగంగా ఈ ద హ్యామ్ రేడియోస్ అనేది చాలా క్రూషియల్ రోల్ని ప్లే చేస్తాయి. అంటే ప్రముఖమైన పాత్రని పోషిస్తాయి. చూడండి, జనరల్గా ఏంటంటే హెవీ రెయిన్ఫాల్ వచ్చినప్పుడు కానివ్వండి, లేదంటే ఈ ఎర్త్క్వేక్స్ వచ్చినప్పుడు కానివ్వండి, ఈ కమ్యూనికేషన్ వ్యవస్థ అనేది మొత్తం కూడా డిస్ట్రాక్ట్ అయిపోతుంది. అలాంటి సమయంలోని హ్యామ్ రేడియో అనేది ఒక అద్భుతంగా ఆ యొక్క కమ్యూనికేషన్ని చేరవేయడానికి మనకి ఒక ఒక మంచి సాధనంగా ఉపయోగపడుతుంది. అది ఏ విధంగా అనేది మనం చూద్దాం. ఓకే, సీ ద పేజ్ నెంబర్ 102. The world is not a very safe place to live in these days, as disaster and terrorism can strike at any moment. The world is not a very safe place to live in these days. అంటే మనకి ప్రపంచంలో ఏంటంటే ఇప్పుడున్న రోజుల్లోని మనం బ్రతకటం అనేది అంటే ఎప్పుడు ఏం జరుగుతుందో మనకు తెలియదు. యాజ్ డిజాస్టర్ అంటే అది అంటే నేచర్ కాలమిటీస్ కావచ్చు, ఎర్త్క్వేక్సే కావచ్చు, హెవీ రెయిన్ఫాల్ కావచ్చు, అండ్ అలానే మరియు టెర్రరిజం అంటే ఉగ్రవాదులు కెన్ స్ట్రైక్ ఎట్ ఎనీ మూమెంట్. అంటే వీళ్ళు ఎవరైనా సరే దాడి చేయవచ్చు, లేకపోతే హెవీ రెయిన్ఫాల్ రావచ్చు, సునామీ రావచ్చు, హెవీ అంటే ఎర్త్క్వేక్స్ రావచ్చు. అంటే వీటన్నీ ఎప్పుడైనా మనని అటాక్ చేయొచ్చు. కమ్యూనికేషన్ ఈజ్ ద ఓన్లీ రిలీఫ్ ఇన్ టైమ్స్ ఆఫ్ డిజాస్టర్ అండ్ hence the need for an efficient disaster management system becomes imperative in public places and even in business establishments. అయితే చూడండి, ఇలాంటి సమయంలోని కమ్యూనికేషన్ ఈజ్ ద ఓన్లీ రిలీఫ్ ఇన్ టైమ్స్ ఆఫ్ డిజాస్టర్. అయితే ఇలాంటి సమయంలోని కమ్యూనికేషన్ అనేది కొంత రిలీఫ్ని ఇస్తుంది. అంటే కమ్యూనికేషన్ రిలీఫ్ ఇస్తుంది అంటే ఏ విధంగా కమ్యూనికేషన్ రిలీఫ్ ఇస్తుంది అంటే ఎక్కడైనా ఎర్త్క్వేక్స్ కానీ, హెవీ రెయిన్ఫాల్ కానీ, సునామీకి వచ్చినప్పుడు ఆ కమ్యూనికేషన్ సిస్టమ్ అనేది పనిచేసినట్లయితే మనం కొంతైనా ప్రాణ నష్టం జరగకుండా, లేకపోతే ఆస్తి నష్టం జరగకుండా మనం దాన్ని కంట్రోల్ చేయగలము. ఓకే, రిలీఫ్ ఇన్ ద టైమ్స్ ఆఫ్ డిజాస్టర్ అండ్ హ్యాన్స్ ద నీడ్ ఫర్ అన్ ఎఫిషియెంట్ డిజాస్టర్ మేనేజ్మెంట్ సిస్టమ్ బికమ్స్. అయితే అలాంటి సమయంలోని అది ఎఫిషియెంట్ అంటే చాలా ప్రాధాన్యత కలిగి ఉండి, ఒక టాలెంట్ కలిగి ఉండి, ఎఫిషియెంట్ డిజాస్టర్ మేనేజ్మెంట్ సిస్టమ్ బికమ్స్ ఇంపరేటివ్ ఇన్ పబ్లిక్ ప్లేసెస్. అలాంటి సమయంలోని ఆ పబ్లిక్ ప్లేస్లోని అండ్ ఈవెన్ ఇన్ బిజినెస్ ఎస్టాబ్లిష్మెంట్స్ అంటే ఏమైనా వ్యాపారపరంగా ఏమైనా ఎస్టాబ్లిష్మెంట్ చేసినప్పుడు కానివ్వండి, అండ్ ఇంపార్టెంట్ కమర్షియల్ జాయింట్స్ వేర్ పీపుల్ మూవ్ అరౌండ్ ఇన్ లార్జ్ నెంబర్స్. అంటే ఎక్కడైతే ఎక్కువగా గ్యాదరింగ్ ఉంటుందో, అంటే ఎక్కడైతే ఈ యొక్క కమర్షియల్ గ్యాదరింగ్ ఉంటుందో, ఇవన్నీ కూడాను అంటే వ్యాపారాత్మకంగా కమర్షియల్గా ఉంటుందో అక్కడ, అంటే ఎక్కడైతే లార్జ్ నెంబర్స్ గ్యాదర్ అవుతారో, డిజాస్టర్ మైట్ స్ట్రైక్ ఇన్ ద ఫార్మ్ ఆఫ్ న్యాచురల్ క్యాలమిటీస్. అంటే అలాంటి సమయంలోని డిజాస్టర్ మైట్ అంటే కంపల్సరీ ఇన్ ద ఫార్మ్ ఆఫ్ న్యాచురల్ కాలమిటీస్ అంటే అలాంటి ప్రకృతి వైఫల్యాలు వచ్చినప్పుడు, టెర్రరిస్ట్ అటాక్స్ అండ్ యాక్సిడెంట్స్ అంటే ఉగ్రవాదులు అటాక్ చేసినప్పుడు, లేదంటే కొన్ని యాక్సిడెంట్స్ జరిగినప్పుడు, దస్ అండ్ ఎఫిషియెంట్ డిజాస్టర్ మేనేజ్మెంట్ సిస్టమ్ విచ్ విల్ వర్క్ ఇన్ అడ్వర్స్ కండిషన్స్ ఈజ్ నీడెడ్. అలాంటి సమయంలోని ఇక డిజాస్టర్ మేనేజ్మెంట్ సిస్టమ్ అనేది మనకి చాలా ఉపయోగపడుతుంది. డిజాస్టర్ మేనేజ్మెంట్ క్రూ మస్ట్ బి వెల్ ట్రైన్డ్. అంటే క్రూ అంటే ఏ గ్రూప్ ఆఫ్ మెంబర్స్ అనుకోవచ్చు. ఆ డిజాస్టర్ మేనేజ్మెంట్ సిస్టంలోని ఉన్న మెంబర్స్. డిజాస్టర్ మేనేజ్మెంట్ క్రూ మస్ట్ బి వెల్ ట్రైన్డ్ అంటే ఇక డిజాస్టర్ మేనేజ్మెంట్ సిస్టంలో ఉన్న ఇక మెంబర్స్ ఎవరైతే ఉంటారో వాళ్ళు వెల్ ట్రైన్డ్, వాళ్ళు మంచి తర్ఫీదు పొందిన వాళ్ళు ఉంటారు, ట్రైనింగ్ పొందిన వాళ్ళు ఉంటారు. అండ్ ఎక్విప్డ్ విత్ ద బెస్ట్ అప్లయన్సెస్ విచ్ మైట్ హెల్ప్ దెమ్ టు కమ్యూనికేట్ ద కండిషన్ they are in and the status of the calamity in the region they work for. అయితే వాళ్ళు ఏం చేస్తారంటే ఆ యొక్క ఏదైతే డిజాస్టర్ ఉన్నదో ఆ యొక్క ప్రాంతంలోని వాళ్ళు వెళ్ళి వాళ్ళు ఆ యొక్క ప్రజలను కాపాడటం,
అవన్నీ చూసుకోవడం చేస్తారు. In times of natural calamity like floods, storms, fire, the usual mode of communication like phone, mobile, etc. In times of natural calamity అంటే ప్రకృతి వైపరీత్యాలు అవి ఎలాంటి, లైక్ ఫ్లడ్స్ అంటే వరదలు వచ్చినప్పుడు కానివ్వండి, స్టామ్స్ అంటే అంటే అవి ఏంటంటే మామూలుగా స్టామ్స్ అంటే ఇవి జనరల్గా ఉరుములు మెరుపులు, ఆర్ ఫైర్ ద యూజువల్ మోడ్ ఆఫ్ కమ్యూనికేషన్ లైక్ ఫోన్, ఫైర్ అంటే మంటలు ఎగసినప్పుడు కానివ్వండి, ఎప్పుడన్నా ఇల్లు కాలిపోయినప్పుడు కానివ్వండి. ద యూజువల్ మోడ్ ఆఫ్ కమ్యూనికేషన్ లైక్ ఫోన్, అప్పుడు మనకి యూజువల్ మోడ్ జనరల్గా మోడ్లో ఉన్న యొక్క ఫోన్ అండ్ మొబైల్ ఎక్సెట్రా మైట్ నాట్ వర్క్ ఆర్ మైట్ బికమ్ ఇన్ఆపరేటివ్ ఇన్ ద కాలమిటీ. అంటే అలాంటి సమయంలోని ప్రకృతి వైపరీత్యాలు వచ్చినప్పుడు ఫోన్ కానివ్వండి, మొబైల్ కానివ్వండి, అవి వర్క్ చేయవు. ఓకే, నాట్ ఫంక్షనింగ్ ఆన్ దట్ టైం. ఓకే, అండర్గ్రౌండ్ కమ్యూనికేషన్ లైన్స్ గెట్ డిజేబుల్డ్ డ్యూ టు ఫ్లడింగ్. అయితే అండర్గ్రౌండ్లో ఉన్న కమ్యూనికేషన్ అంటే భూగర్భంలో ఉన్న కమ్యూనికేషన్ ఏదైతే ఉందో అవంతా కూడా కొలాప్స్ అయిపోతుంది, డిస్ట్రాయ్ అయిపోతుంది, నాశనం అయిపోతుంది. డిజేబుల్డ్ డ్యూ టు ఫ్లడింగ్ అంటే ఆ వరదల వల్ల. సెల్ టవర్స్ ఆర్ బ్లోన్ ఓవర్ ఆర్ సింప్లీ చోక్ డ్యూ టు హై యూటిలైజేషన్. ఓకే, అలానే చూడండి ఇక్కడ సెల్ టవర్స్ అంటే సెల్ టవర్స్ ఏవైతే ఉన్నాయో ఆర్ బ్లోన్ అవి మొత్తం బ్లాస్ట్ అయిపోతాయి, బ్లోన్ ఓవర్, సింప్లీ చోక్ డ్యూ టు హై యూటిలైజేషన్ అంటే ఎక్కువగా ఉపయోగించడం వల్ల. బ్యాకప్ జనరేటర్స్ రన్ అవుట్ ఆఫ్ ఫ్యూయల్, ఆ యొక్క బ్యాకప్ జనరేటర్స్ రన్ అవుట్ ఆఫ్ ఫ్యూయల్ అంటే వాటిలోని ఆ జనరేటర్ ఫ్యూయల్ అయిపోవడం, ఆర్ ఫిల్డ్ అప్ విత్ వాటర్, అలానే ఆ యొక్క వాటర్ ఆ యొక్క జనరేటర్స్లోకి నీళ్లు నిండిపోవడం. దిస్ ఈజ్ వేర్ హ్యామ్ రేడియో amateur radio. Ham radio is also called amateur radio. Amateur, AMATUER, amateur radio. అంటే ham radio is also called the amateur radio. Okay, amateur radio comes into picture using HF, high frequency radio sets, and messages can be conveyed or relayed to long distance. అంటే ఆ సమయంలోని ఈ ఎమేచర్ రేడియో అనేది మనకి పనిచేస్తుంది. యాక్యురేట్ పిక్చర్ ఆఫ్ సిచ్యువేషన్ ఆన్ ద గ్రౌండ్ అంటే ఆ యొక్క గ్రౌండ్లోని యాక్యురేట్గా మనకి అథెంటిక్ రిజల్ట్ అనేది ఆ పిక్చర్ అనేది ఆ యొక్క హ్యామ్ రేడియో మనకి ఇస్తుంది. రిక్వైర్మెంట్స్ అండ్ కీ ఇన్ఫర్మేషన్ కుడ్ బి సెండ్ టు డిజాస్టర్ రెస్పాన్స్ టీమ్. అప్పుడు ఆ సమయంలో ఏంటంటే ఆ పిక్చర్స్ తీసి ఒక యాక్యురేట్ ఒక అథెంటిక్ ఇన్ఫర్మేషన్ని ఏం చేస్తుందంటే కుడ్ బి సెండ్ టు డిజాస్టర్ రెస్పాన్స్ టీమ్. ఆ డిజాస్టర్ రెస్పాన్స్ టీమ్కి సెండ్ చేస్తుంది. ఏంటి? హ్యామ్ రేడియో. హ్యామ్ రేడియో ఈజ్ ఆల్సో కాల్డ్ ద అమెచ్యూర్ రేడియో. ఓకే, with amateur radio operators you have a ready workforce that is efficient with regard to communicating with each other efficiently and effectively. With amateur radio operators అంటే ఈ యొక్క హ్యామ్ రేడియో ఆపరేటర్స్ ఎవరైతే ఉన్నారో యూ హ్యావ్ ఎ రెడీ వర్క్ ఫోర్స్ దట్ ఈస్ ఎఫిషియెంట్. వాళ్ళు చాలా ఎఫిషియెంట్గా చాలా చక్కగా వాళ్ళు టాలెంట్గా ఒక స్కిల్గా వాళ్ళు నైపుణ్యంగా వాళ్ళు పనిచేస్తారు. విత్ రిగార్డ్ టు కమ్యూనికేట్ విత్ ఈచ్ అదర్ ఎఫిషియెంట్లీ అండ్ ఎఫెక్టివ్లీ, చాలా స్కిల్ఫుల్గా ఎఫెక్టివ్గా వాళ్ళు పనిచేస్తారు. దే ఆర్ నోన్ ఫర్ ఇన్నోవేషన్ అండ్ ఆర్ అడాప్టింగ్ టు సిచ్యువేషన్స్ అంటే ఆ సిచ్యువేషన్కి అనుగుణంగా అడాప్ట్ మీన్స్ స్కిల్ఫుల్. అడాప్ట్ మీన్స్ స్కిల్ఫుల్ అంటే చాలా వాళ్ళ అత్యంత అద్భుతంగా ఆ సిచ్యువేషన్కి అనుగుణంగా వాళ్ళు చాలా నైపుణ్యాన్ని ప్రదర్శించే వాళ్ళు పనిచేస్తారు. ఎవరు? అమెచ్యూర్ రేడియో ఆపరేటర్స్. ఓకే చిల్డ్రన్, థ్యాంక్ యూ.